인천공항에 도착했습니다. 기내 방송을 듣고 창밖을 보니 김포공항. 말레이시아 쿠알라룸푸르에서 인천으로 향하던 에어아시아 여객기 지난 13일 예정 없이 김포공항에 착륙했습니다. 회사 측 설명은 인천 상공에서 악천후로 대기하다 연료 보충이 필요해 김포로 회항했다는 것이었는데요. 하지만 착륙 당시 승무원이 인천공항에 도착했다고 잘못 방송해 승객들은 큰 혼란에 빠졌습니다. 에어아시아는 안전상의 조치였다며 해당 승객들에게 여행 바우처를 제공하겠다고 밝혔습니다. 인천이라던 방송의 김포 풍경, 승객들의 당황은 쉽게 가라앉지 않았습니다.